సో ఫ్రెండ్స్, డెమోలో చూస్తున్నారు కదా, ఇలాంటి బ్యానర్స్ని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో సూపర్ వచ్చిన బ్యానర్స్ అందరికీ నచ్చుతాయి. బ్యానర్స్ కోసం అయినా ఖచ్చితంగా లైక్ కొట్టండి. సో ఒకవేళ వెడ్డింగ్ వీడియోస్ కావాలి అంటే మన వాట్సాప్ నంబర్ ఉందిగా, ఆ వాట్సాప్ నంబర్కి ఫొటోస్ అవి పంపిస్తే ఎడిట్ చేసేస్తాము. సో కావాలనుకున్న వాళ్ళు ఆ వాట్సాప్ నంబర్కి పంపించండి. ఈ బ్యానర్ని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ముందుగా ఎలైట్ మోషన్ ఓపెన్ చేసుకోండి. ఓపెన్ చేసి ఇక్కడ ప్లస్ ఐకాన్ కొట్టి 9:16లో తీసుకోండి. సో మీకు ఫస్ట్ 16:9 కావాలా లేదా 9:16 కావాలా, అది మీరు ఏ విధంగా చేసుకోవాలంటే ఆ విధంగా చేసుకోవచ్చు. సో ఇప్పుడు ఇక్కడ కింద క్రియేట్ ప్రాజెక్ట్ ఉందిగా, ప్రాజెక్ట్ మీద టచ్ చేసుకోండి. సో ఇప్పుడు ప్లస్ ఐకాన్ మీడియా, ఒక బ్యాక్గ్రౌండ్ కావాలి. సో ఇది ఏదో ఒకటి ఇది యాడ్ చేసి చూపిస్తా. సో ఇప్పుడు ఇట్లా వదిలేసేయండి, పిల్ కంపోజిషన్ ఎరేజ్ చేసి వదిలేసేయండి. మళ్ళీ ప్లస్ ఐకాన్ మీడియా. సో ఇప్పుడు ఫోటో, మన ఫోటో పెళ్లి కొడుకు పెళ్లి కూతురు ఫోటో. సో బ్యాక్గ్రౌండ్ కట్ చేసి ఉండాలి. సో నేను ఎగ్జాంపుల్గా ఇవే యాడ్ చేసి చూపిస్తా. సో ఈ ఫోటో ఉంది, దీన్ని కొంచెం ఇట్లా జూమ్ చేస్తున్నా. సో జూమ్ చేసి ఇక్కడ పెట్టేస్తున్నా. సో పెట్టేస్తా. మళ్ళీ ప్లస్ ఐకాన్ మీడియా. సో ఇంకొకటి ఏంటంటే ఈ విధంగా ఏదో ఒకటి అది బ్యాక్గ్రౌండ్కి కావాలి. సో ఇట్లా రొటేట్ చేసి దీన్ని ఇక్కడ కింద పెట్టేస్తున్నా. సో ఇక్కడ ఇట్లా. సో చూసారు కదా, ఈ విధంగా. మళ్ళీ ప్లస్ ఐకాన్ మీడియా. సో ఇప్పుడు ఇంకొకటి యాడ్ చేసుకోవాలి. నేను ఎగ్జాంపుల్గా ఇది యాడ్ చేసి చూపిస్తా. సో కొంచెం జూమ్ తగ్గించండి, ఇట్లా తగ్గించి కిందికి తీసుకురండి. సో కిందికి తీసుకొచ్చి సో ఇక్కడ పెట్టేసి మీకు ఎంతలో కావాలో అంతలో పెట్టేసుకోండి ఇట్లా. సో ఈ విధంగా. సో ఇప్పుడు ప్లస్ ఐకాన్ టెక్స్ట్లోకి వెళ్ళి సో పెళ్లి కొడుకు పేరు రాయండి. సో నేను ఎగ్జాంపుల్గా నా పేరు రాస్తున్నా. సో తెలుగులో కావాలంటే తెలుగులో రాసుకోవచ్చు, ఇంగ్లీష్లో కావాలంటే ఇంగ్లీష్లో రాసుకోవచ్చు. నేను తెలుగులో రాసి చూపిస్తా. సో ఇప్పుడు తెలుగులో రాసి చూపిస్తా. సో ఇట్లా పెట్టేసుకొని సో ఇక్కడ కలర్ తర్వాత యాడ్ చేసుకుందాం. సో ముందుగా దీన్ని కిందకి తీసుకురండి. సో ఇక్కడ కిందకి ఇక్కడ పెట్టేసి సో ఇప్పుడు దీనికి కలర్ యాడ్ చేద్దాం. సో ఇక్కడ ఈ వైట్ బాక్స్ కనిపిస్తుందిగా, దీన్ని టచ్ చేసుకోండి. సో ఇక్కడ ఇటు సైడ్ వైట్ని గోల్డెన్ కలర్ యాడ్ చేసుకోండి. సో ఇటు బ్లాక్ ఉందిగా, దీన్ని వైట్ కలర్ యాడ్ చేసుకోండి. సో సూపర్ వచ్చేస్తుంది. మళ్ళీ ఇంకొకటి బార్డర్ అండ్ షాడోలోకి వెళ్ళి షాడో ఎనబుల్ చేసుకోండి, సూపర్గా కనిపిస్తుంది. చూసారు కదా. సో ఇప్పుడు దీన్ని డూప్లికేట్ చేసుకోండి. డూప్లికేట్ లేయర్ చేసి కిందికి తీసుకురండి. తీసుకొచ్చి ఇక్కడ పెళ్లి కూతురు పేరు రాసేయండి. సో మీ పెళ్లి కూతురు ఏదైతే అది. సో నేను ఎగ్జాంపుల్గా ఇలా యాడ్ చేసి చూపిస్తున్నా. సో ఇప్పుడు ప్లస్ ఐకాన్ మీడియా, ఒక మధ్యలో ఒక రేఖ యాడ్ చేసుకుందాం. సో ఇప్పుడు దీన్ని కిందికి తీసుకొచ్చి ఇక్కడ మధ్యలో పెట్టేసేయాలి. సో ఇలా పెట్టేసుకోండి. సో ఇప్పుడు మళ్ళీ దీన్నే కాపీ చేసుకోండి. డూప్లికేట్ లేయర్ చేసుకోండి. డూప్లికేట్ లేయర్ చేసి పైన తీసుకెళ్ళండి. సో పైన తీసుకెళ్ళి సో ఇక్కడ ఏం చేస్తారంటే ఎడిట్లోకి వెళ్ళి సో ఎవరి పెళ్లి కొడుకు వాళ్ళ కానివచ్చు లేదా పెళ్లి కూతురు తరపున కావచ్చు, వాళ్ళ ఇంటి పేరు రాసుకోవాలి. సో కనక అని రాస్తున్నా నేను, కనక వారి ఇలా రాసి సో దీన్ని రైట్ టిక్ చేసి ఇక్కడ పెట్టేస్తున్నా. సో పైన ఇక్కడ. సో మళ్ళీ దీన్నే ఇంకోసారి డూప్లికేట్ చేద్దాం. డూప్లికేట్ పెళ్లి పిలుపు, పెళ్లి పిలుపు అని రాసిస్తున్నా. సో కొంచెం వీడియో లెంత్ అవ్వచ్చు. సో ఇలా పెట్టేసి సో ఇప్పుడు ఇక్కడ దీన్ని ఇట్లా పెట్టేసుకోండి. సో ఇక్కడ సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు జూమ్ చేసుకోవాలంటే జూమ్ చేసుకోవచ్చు. నేను సింపుల్గా యాడ్ చేసి చూపిస్తున్నా. కరెక్ట్గా యాడ్ చేసుకోవాలంటే చాలా టైం అవుతుంది. సో మీకు నచ్చినట్టుగా యాడ్ చేసుకోవచ్చు. సో ఇప్పుడు మళ్ళీ ఇక్కడ దీన్నే డూప్లికేట్ చేసుకోండి. సో డూప్లికేట్ చేసి కిందకి తీసుకురండి. కిందకి ఇక్కడ డేట్ అండ్ టైం రాసుకోవాలి. సో ఏదైతే అది. సో నేను ఎగ్జాంపుల్గా 25/03/2024 అని రాస్తున్నా.
సో ఇప్పుడు దీన్ని కొంచెం జూమ్ తగ్గిద్దాం. సో ఇట్లా మళ్ళీ దాన్నే డూప్లికేట్ చేసి ఇంకోటి ఇట్లా డూప్లికేట్ చేస్తే అన్ని అయిపోతాయి. సో ఇక్కడ వారం దీనికి ఏదో ఒకటి సోమవారం అని రాస్తున్నా. సో ఇట్లా సోమవారం రైట్ టిక్ చేసి మళ్ళీ డూప్లికేట్ లేయర్. సో మళ్ళీ దాన్ని టచ్ చేసి ఎడిట్లోకి వెళ్ళి సో ఇక్కడ సమయం ఎప్పుడు ఎగ్జాంపుల్గా ఏదో ఒకటి 01 అండ్ 35 రాస్తున్నా. నీ సలకు మళ్ళీ దీన్ని కిందికి తీసుకొచ్చేసేయండి, ఇట్లా పెట్టేసేయండి. సో కొంచెం జూమ్ తగ్గించండి. సో సింపుల్ ఇట్లా పెట్టేసి ఇప్పుడు నిర్వహించువారు కింద కూడా పెట్టేసుకోవచ్చు. సో దీన్ని మళ్ళీ డూప్లికేట్ చేసుకోవాలి. డూప్లికేట్ చేసి సో కిందికి తీసుకురండి. సో ఇక్కడ పెట్టేసేయండి. సో ఇక్కడ లేదంటే దేనికైనా కొంచెం ఇటు అటు జరిపితే అడ్జస్ట్ చేసుకోవచ్చు. సో మీకు నచ్చినట్టు యాడ్ చేసుకోవచ్చు. నేను మీకు చూపించడం కోసం మాత్రమే చేస్తున్నా. సో నిర్వహించువారు టిక్ పెట్టేసి సో ఇప్పుడు దీనికి ఇక్కడ ఎగ్జాంపుల్గా చూపిస్తున్నా. సో ఇట్లా పెట్టేసి సో ఇప్పుడు ఇక్కడ రేఖ ఉంది కదా, ఈ రేఖని డూప్లికేట్ చేసుకోండి. సో డూప్లికేట్ చేసి దాన్ని కిందికి తీసుకొచ్చేయండి. సో ఇక్కడ పెట్టేసేయండి ఇట్లా. సో పెట్టేసి ఇక్కడ వాళ్ళ పెళ్ళికో నిర్వహించేవారు వాళ్ళ పెళ్లి పెద్దలు ఎవరు అయితే ఉంటారో వాళ్ళ పేర్లు ఇక్కడ ఎడిట్ చేసుకోండి సింపుల్గా. సో ఇక్కడ ఎవరైతే ఉంటారో వాళ్ళది ఎడిట్ చేసుకొని యాడ్ చేసుకోండి. సో సింపుల్గా మొత్తం కంప్లీట్ చేసుకోవచ్చు. సో చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం లైక్ చేయండి ఫ్రెండ్స్. లైక్ కొట్టకుండా వెళ్ళిపోకండి అండ్ కామెంట్ చేయండి. వీడియో గురించి నైస్ అన్న గుడ్డనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి ఇక్కడ కరెంట్ ఫ్రేమ్ ఎక్స్పోజ్ అని కరెంట్ ఫ్రేమ్ ఏఎస్ పిఎన్జీ అని ఉందిగా, దీని మీద టచ్ చేసి ఎక్స్పోర్ట్ చేసుకోండి. ఎక్స్పోర్ట్ అయిపోతుంది. సో మళ్ళీ సింపుల్గా సేవ్ చేసుకోవచ్చు. సో సింపుల్గా కంప్లీట్ అయిపోయింది. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.